देख रहे हैं राष्ट्रभाषा समाचार बराक वार्ता। मैं हूं संजीव सिंह। आइए नजर डालते हैं आज के प्रमुख सुर्खियों पर। काटीगोड़ा विधानसभा केंद्र के कालांचोरा टोल गेट संलग्न क्षेत्र में पुलिस प्रशासन ने बड़े पैमाने पर जब्त किया विदेशी शराब, 3 तस्करी आरोप। उड़ाबिल क्षेत्र में लगातार चोरी की वारदात को लेकर लखीमपुर जिले में जारी हुई है नाराजगी के दौर। पुलिस प्रशासन की भूमिका पर लोग व्यक्त कर रहे नाराजगी। सिलचर विधानसभा केंद्र के दिन मासीमपुर कुमारपड़ा जिला कृषि विज्ञान केंद्र में आयोजित हुआ कृषि सचेतनतामूलक सभा। कई पहलुओं पर किया गया लोकपाल। शनिवार को अरुणाचल बाजार क्षेत्र से चोरी किए गए गाय के आरोप में एक व्यक्ति को अरुणाचल पुलिस ने किया गिरफ्तार। असम राइफल्स के जवान तथा पुलिस प्रशासन के सहयोग से श्रीभूमि जिले में जब्त किया गया 1 करोड़ 65 लाख रुपए की बड़े पैमाने पर नशीले सामान। पुलिस चल रही है मामले की छानबीन। नजर डालते हैं आज के विस्तारित समाचारों पर। कालांचोरा टोलगेट क्षेत्र में पुलिस नाकाचेकी के दौरान बड़े पैमाने पर विदेशी शराब जब्त किया है और 3 व्यक्तियों को गिरफ्तार किया है। सूत्रों के अनुसार कालांचोरा टोलगेट में पुलिस नाका के दौरान खुफिया सूचना के आधार पर एक लोडी से यह विदेशी शराब जब्त किया गया। पकड़े गए लोगों के नाम संधाराम देव वर्मा, कातराय देव वर्मा तथा डेनिया वेंग बताया जा रहा है। त्रिपुरा राज्य के रहने के बासिंदा होने के बावजूद भी मेघालय से ये लोग शराब के जरिए अवैध तौर पर शराब लेकर सिलचर पहुंच रहे थे। इसी दौरान पुलिस प्रशासन ने कई और क्षेत्र में छापा मारकर बड़े पैमाने पर यावा टेबलेट तथा हीरोइन जब्त किया है। ऐसे ही कुछ कारनामों को लेकर कछार के पुलिस सुपर ने पत्रकार सम्मेलन के जरिए विस्तारित तौर पर जानकारी दिया और इस कार्यक्रम में विस्तारित तथ्य भी उजागर किए। कछार पुलिस द्वारा मादक पदार्थों के विरुद्ध में एक ऑपरेशन चलाया गया है, जिसमें पिछले 48 घंटों में हमने 5 ऑपरेशन चलाए और 5 में एनडीपीएस केस में हमें सफलता हासिल हुई है और 5 केस रजिस्टर कर लिए गए हैं, जिसमें कुल मिला के 9 व्यक्ति को अरेस्ट किया गया है और 2 गाड़ियां जिसमें सीज हुई हैं। और टोटल ब्लैक मार्केट में अगर इसका वैल्यू देखने जाएंगे तो ये सबका मिला के टोटल लगभग 2.5 से 3 करोड़ के बीच में आएगा। इसमें टोटल हीरोइन सीज हुआ है 242 ग्राम्स, गांजा हुआ है 1.2 किलो एंड याबा टेबलेट 9000। 5 ऑपरेशन का डिटेल कुछ इस प्रकार है। सबसे पहला है सिलचर थाना में हमने एक केस रजिस्टर किया है, केस नंबर 725। इसमें हमें 2 लेडी मिली जिनके पास से 7 प्लास्टिक सोप केस बरामद हुए और जिसमें 85 ग्राम हीरोइन मिला, सस्पेक्टेड हीरोइन। और उसके बाद इनको हमने एनडीपीएस केस नंबर 725 अंडर सेक्शन 21B एनडीपीएस एक्ट के अंतर्गत अरेस्ट करके फॉरवर्ड कर दिया गया। दूसरा केस है 726/26। इसमें हमें कुछ पेडलर्स मिले हैं और कुछ एडिक्ट लोग भी मिले हैं जो कंज्यूम भी करते हैं और उन लोग को जब हमने पकड़ा तो उनके पास से हमें लगभग 1 ग्राम सस्पेक्टेड हीरोइन मिली, उसको भी जब्त किया गया है। तीसरा जो ऑपरेशन है वो बोरखोला एरिया में हुआ, जिसमें हमें लगभग 250 के आसपास प्लास्टिक के ऑयल्स मिले, जिसमें जब निकाल के चेक किया गया तो 6 ग्राम सस्पेक्टेड हीरोइन मिली है और इसको भी केस नंबर 59/26 बोरखोला थाना में रजिस्टर करके फॉरवर्ड कर दिया गया है। सिलचर थाना में एक और ऑपरेशन चलाया गया जो जिसमें गांजा सीज हुआ है 1.2 किलोग्राम और ये हमें इसमें केस नंबर रजिस्टर हुआ है 733/2026। ये एनएचपीपी एरिया के अंडर में चलाया गया है और इसमें 1.2 किलो गांजा सीज हुआ और साथ साथ जो एक्यूज मिले हैं उनको फॉरवर्ड कर दिया गया। और एक बड़ी सफलता लास्ट में जो मिली है हमें लखीमपुर सब डिवीजन में
जिसमें असम राइफल के साथ जॉइंट ऑपरेशन चलाया गया था। और ये जिरीघाट थाना क्षेत्र के अंदर एरिया पड़ता है, जिसमें हमें 9,000 याबा टैबलेट प्लस 11 सोप केस हीरोइन, जिसमें लगभग 150 ग्राम सस्पेक्टेड हीरोइन था, और साथ साथ में कुछ मोबाइल फोन बरामद हुए और उन लोग को अरेस्ट करके कस्टडी में भेजा गया और रिमांड के लिए लाया गया। धन्यवाद। कचार डिस्ट्रिक्ट के धोलाई थाना क्षेत्र में जो लैलापुर हमारा आउटपोस्ट है, वहाँ रात 3 तारीख को रात में लगभग 1:30-2 बजे एक सूचना प्राप्त हुआ, जिसमें 2 नाबालिग बच्चियां, जिन्होंने खुद आके जब इन्फॉर्म किया कि उनके साथ कुछ लोगों ने दुष्कर्म करने की कोशिश की है, और ये भी कहा है कि उनके साथ दुष्कर्म किया गया है, उन्होंने रजिस्टर किया या जो भी किया वो इन्वेस्टिगेशन का मैटर है। लेकिन उन्होंने जैसे ही आके कंप्लेन दी है तो उसको हमने इमीडिएट एक्शन लेते हुए, और जो जिसके खिलाफ उन्होंने ये बयान दिया उन लोगों को आइडेंटिफाई किया गया, और वो तीनों लोगों को पुलिस हिरासत में ले लिया गया है, और उन लोग को पुलिस रिमांड में भी लिया गया है कि ऐसा क्यों हुआ, कैसे हुआ, और इस चीज़ का रीज़न क्या था। और जो 2 नाबालिग बच्चियां हैं वो अभी सेफ कस्टडी में हैं, उनका मेडिकल एग्जामिनेशन चल रहा है, और वो दोनों अभी स्वस्थ हैं, और जो भी मेडिकल फॉर्मेलिटीज़ हैं वो की जा रही हैं, और एक्यूज लोगों से पूछताछ जारी है। इसी के ये घटनाक्रम में हमने ढोलाई थाना क्षेत्र में एक केस रजिस्टर किया है, जिसका केस नंबर है 122/26, और इसके अंदर धारा 70 सबसेक्शन 2 87 BNS और साथ ही साथ सेक्शन 6 ऑफ पॉक्सो लगाया गया है। धन्यवाद। जो हमारा कलाइन थाना में जो बॉर्डर गेट है, जहाँ पे गाड़ियाँ रेगुलरली चेक होता रहता है, वहाँ पे जब एक गाड़ी को चेक किया गया, जो 12 व्हीलर एक ट्रक था जिसका नंबर है AS01HC 9781, जिसको दिगोरखाल गेट पे जब चेक किया गया तो उसमें से 74 कार्टून्स मिले। 74 कार्टून्स में चेक करने के बाद टोटल 888 बॉटल्स मिला है, जो इंडियन मैन्युफैक्चर्ड फॉरेन लिकर है, विच आर नॉट फॉर सेल इन अदर स्टेट्स। एक पर्टिकुलर स्टेट के अलावा उनको कहीं और सेल किया जाना बैन, तो जिसके लिए उनको पकड़ा गया है। और साथ साथ वो जो कागज उन्होंने दिखाए वो किसी और चीज़ के थे, और जो सामान मिलाया वो किसी और चीज़ का निकला। तो इसके रिगार्डिंग में एक केस रजिस्टर कर लिया गया है, और टोटल जो लीटर्स में अगर देखा जाए तो 666 लीटर्स की लिकर सीज करी गई है, और जिसकी अप्रोक्सीमेट वैल्यू होगी लगभग 15 लाख के अराउंड। और इसमें हमने एक्यूज लोग जो हैं 3 लोग को इसमें अरेस्ट किया गया। कछार जिले के लखीमपुर थाने के अधीन लाबोकपार तीसरे खंड में उड़ाबिल इलाके में लगातार चोरी की वारदात से लोगों में नाराजगी का माहौल छाई हुई है। सुनाई के कई क्षेत्रों में भी चोरी की वारदात पड़ रही है। लखीमपुर जिले के कई क्षेत्रों में चोरी की वारदात बढ़ने पर लोगों में नाराजगी का दौर बना हुआ है। सूत्रों के अनुसार कुणाल दुबे, बलराम दुबे, राहुल शाह सहित कई लोग पुलिस प्रशासन की भूमिका को लेकर भी इन दिनों सवालिया निशान खड़ा कर रहे हैं, क्योंकि लखीमपुर क्षेत्र के कई इलाके में चोरी की वारदात बढ़ रही है। अगर जल्द से जल्द चोरी की वारदात पर नियंत्रण नहीं पाया गया तो वे लोग गांववासी के साथ मिलकर थाने का घेराव किए जाने का भी चेतावनी दिए हैं। বন্ধ টোটালি বন্ধ মানে চলার মতো অসুবিধা নাই। তো এটাই কইমু যে কৌশিক রায় স্যারে যে আমরা এটা মানে জলদি মানে আমরা এটা আনিয়া ব্যবস্থা করিয়া দেওয়া হোক, যে আমরা গ্রামবাসী মানে আবার মতো জল পাই। আর এরপরে পুলিশ প্রশাসনও কইয়া যে মানে আমরা জিনিসটা মানে খুঁজিয়া মানে এই পয়লাপুর থেকে উড়াবিল বস্তিটার ভিতরে মানে অনেক অযথা চুরি হয়। অযথা মানে গরু ছাগল
সব কিছু লইয়া মানে টোটালি সব কিছু লইয়া মন্দিরও চুরি হয়েছে। আমরা একটা লোকাল মন্দির এটাও চুরি হয়েছে। তার 4-5 দিন আগে তার বাড়ি চুরি হয়েছে। তার বাড়ি দেখুন চা খাওয়ার তারারে স্যার পয়সা দিতে লাগে কিতা কইছে চা খাইতে পয়সা দেওয়া লাগে কইছে যে তার চা পান খাওয়ার পয়সা দেওয়ার লাগে। তাই গরিব, তার পয়সা গেছে গিয়া উল্টা তার চা পান খাওয়ার পয়সা দেওয়ার লাগে। আর আমার হিসাবে চুর আমার যে ওসি স্যারের লগে একজন আইসলা যে স্যার তাইন কইছেন যে স্যারে দিছেন যে চা পান খাওয়ার লাগে পয়সা। আমি কইছি যে এখন তো দিছি না স্যার, ঠিক আছে আমার কোনো বাইরে হয়ে গেলে সব তো চুরি হয়ে গেছে, তো কই থাকি দিন ওইটা লাগি স্যার আমরা আর গেছি না, আমরা কাছে পয়সাও নাই যে যাইতাম কই থাকি আমার মোবাইল। এখন আমার একটাই কথা কি আগে যদি 2018 যদি চুরি হয়েছে তখন যদি কোনো পদক্ষেপ লইল না পুলিশে, তা আজকে এই ঘটনা ঘটে না। 2024 তাইনের বাড়ি যে চুরি হয়েছে যদি কোনো পদক্ষেপ লইল না তো এই ঘটনা ঘটে না। এই গরিব একজন তাইরে পয়সা চায় আর পদক্ষেপ লয় না, হ্যাঁ, তে আজকে অত বড় মোটর চুরি হইল না। তো মানে তারা সাহস পাইছে কি পুলিশে কিছু করেন না, বা পুলিশ তার লগে মিলিয়ে রয়েছে, আমরা তো সন্দেহ ওই লাগে তারা কোনো ইনকোয়ারি করেন না। আজকে অত বড় একটা কাণ্ড ঘটে গেল, একটা মোটর চুরি হয়ে গেল। এটা তো চুরি হয়েছে না, এটা তো ডাকাতি হয়েছে। 300 ঘরে ডাকাতি হয়েছে এক সময়ে, এক টাইমে, হ্যাঁ। তা আমার একটাই অনুরোধ কি আপনারা জাগুন, পুলিশ প্রশাসন, লক্ষ্মীপুর থানা, আপনারা জাগুন। না জাগলে এগুলা চলতো না। কেন কি আপনারা যদি গরিবের কাছ থেকে পয়সা চাইন, এটা করেন, হতা করেন, এটা করিয়া হইতো না। আপনারা নিজের ডিউটিটা করুন। আপনারা কি পুলিশের যে চাকরি পাইছেন কি কিতার লাগিয়ে পাইছেন, নিজের ডিউটিটা করুন। আর আমার রিকোয়েস্ট আছে আপনার কৌশিক রায় সাব মিনিস্টার স্যারের এখানে যে আপনিও একটু দেখুন। আর আমরা তো ওরাবিল কিছুই নাই, আমরা তো রাস্তাঘাটও নাই। ওরাবিলের রাস্তাঘাটের অবস্থা দেখো না, আপনি তো আইসুন দেখার লাগিয়া কি রাস্তাঘাট। এটারে হিন্দিতে কয় না নি চিরাগ তালে আন্ধেরা। আমরা এখানে মিনিস্টার থাকিয়া আমরা রাস্তা এইরকম অবস্থা কোনো। তো ওইটাই আমার অনুরোধ কি লক্ষ্মীপুর পুলিশ জাগুক, আর জাগিয়া কমসে কম আমরা চুরে আমরা ধরিয়া দোক। কেন কি এটা একটা বহুত বড় ডাকাতি হয়েছে। এটাই আমার অনুরোধ। যদি কোনো পদক্ষেপ নয় আমরা বাসী লক্ষ্মীপুর খাল ঘেরাও করুন, বাস এটাই আমরা বিচার করছি। যদি তারা কিছু না করে তো পুরা থানা ঘেরাও হইবে। এখানে পিএইচি জমা হয়েছি, পিএইচি স্কিম রংকিলা বস্তি স্কিমের নাম। আমরা গত 2 তারিখ রাত্রে 12টার পরে বা রাত্রে হয়েছে আর কি চুরিটা। সকালে যখন যাওয়া গেছে তখন দেখা গেছে কি পাম্প হাউসের মোটর নাই, মোটর চুরি হয়ে গেছে। তে ঘটনাটা এটাই হয়েছে, এই যে মোটর যে চুরি হয়েছে এটা তো চুরি কোয়া যায় না, এটারে টাকা ডালা হয়েছে। আমরা কিতা কয় আমরা রংটিলা বস্তির এখানে টাকা ডালা কেন হয়েছে, কেন কি এখানে 300-200 উপরে পরিবার, 300-র মতো। তো সবার ঘরে চুরি হয়েছে, কইতে গেলে সবার ঘরে চুরি হয়েছে। এটা প্রথমবার হয়েছে কি এক রাত্রে এক টাইমে সেম সময়ে প্রত্যেক ঘরে চুরি হয়েছে। কিন্তু পুলিশ ফেইলার, কোনো দিন পুলিশে কোনো দিন কোনো কাজ করে না। তার 4-5 দিন আগে তার বাড়ি চুরি হয়েছে। তার বাড়ি দেখুন চা খাওয়ার তারারে স্যার পয়সা দিতে লাগে কিতা কইছে চা খাইতে পয়সা দেওয়া লাগে কইছে যে তার চা পান খাওয়ার পয়সা দেওয়ার লাগে। তাই গরিব, তার পয়সা গেছে গিয়া উল্টা তার চা পান খাওয়ার পয়সা দেওয়ার লাগে। আর আমার হিসাবে চুর আমার যে ওসি স্যারের লগে একজন আইসলা যে স্যার তাইন কইছেন যে স্যারে দিছেন যে চা পান খাওয়ার লাগে পয়সা। আমি কইছি যে এখন তো দিছি না স্যার, ঠিক আছে আমার কোনো বাইরে হয়ে গেলে সব তো চুরি হয়ে গেছে, তো কই থাকি দিন ওইটা লাগি স্যার আমরা আর গেছি না, আমরা কাছে পয়সাও নাই যে যাইতাম কই থাকি আমার মোবাইল কিচ্ছু রইছে না, আংটি 3টা কিচ্ছু নাই। আর তারপরে তার উপরে তারা পয়সা চা পান খাওয়ার পয়সা চা, এটা আগেও করে তাইনের বাড়ি। তারপরে তাইনের বাড়ি চুরি হয়েছে, মেয়ের বিয়ার লাগিয়া সোনা গেহনা কাপড় সাপড় সব গোদরেজ ভাঙিয়া লইয়া গেছে তাইনের বাড়ি। এটা 2024 9/7/2024 এফআইআর রিপোর্ট, হ্যাঁ 60,000 টাকা ক্যাশ, এফআইআর রিপোর্ট তাইনের। আজ পর্যন্ত তাইনের কিছু হয়েছে না। পুলিশ স্টেশন থাকার কি দরকার লক্ষ্মীপুরে? দরকার নাই। আমি তো প্রশাসনরে কইমু, আমি আমার কৌশিক রায় স্যাররে কইমু কি আপনি একটা পদক্ষেপ লইন। আমরা কই যাইমু? ঘরে ঘরে চুরি হর, আমার ঘরের মন্দিরের জিনিস চুরি হয়েছে, কয়েকদিন আগে হরিহর দুবের বাড়ির মন্দিরে চুরি হয়েছে। তো এগুলোই চলে। কিন্তু থানায় কিচ্ছু করতো না, এইটাই আমার কথা। তারা কোনো দায়িত্ব লয় না, কিচ্ছু না। তারা খালি আইব, রিপোর্ট বানাইব, এফআইআর হয়েছে গিয়ে ছাড়ি দে, আরে হইলে হইব। তাহলে 2018-র কেস এখনো সলভ হয়েছে না, 2024 কেস সলভ হয়েছে না। এখন তাইরে কয় চা পান খাওয়ার পয়সা দেওয়ার লাগে। তোমরা চুর খুঁজিয়া দাও,
আমরা যদি চোর খুঁজে দিই তারা ডিউটি কিতার লাগিয়া করে, ডিউটি করার তো মানুষ লাগে, ডিউটি তারা কিতার লাগিয়া করে ওই কি করেন আমার আপনারা? দরিয়া দেও তুমি তারা চোর খুঁজে দিতে পারে, এটা তারা দোষ। এখন তো 300 ঘরে চুরি হয়েছে, এই চুরিটা কিতা করবো? তার জল খাওয়া, জল না থাকলে না ভাত রান্ধা যাইব, না তরকারি রান্ধা যাইব, না খাওয়া যাইব, না কাপড় ধোয়া যাইব, না কিছু করা যাইব, জলই নাই। এখন নদীর জলে কেউ হিম্মতও নাই যে ঢুকে জল আনতো, গুলা জল তো খাইতো কিতা? খাইলে বাচ্চা টাচ্চা বেমার হইবে। হ্যাঁ, এই গরমের টাইম এখন ডায়রিয়া হইব নদীর জল খাইলে। তো এটা মরলে কিতা পুলিশ দায়ী লইব নি? সব দোষ পুলিশের, পুলিশে কোনো কাজ করে না। समाचारों में लेते एक छोटा सा विराम। बराक वैली आसाम के दक्षिणी भाग में बराक नदी के किनारे बना एक कैनवस है, जिसके हर कोने में यहाँ के लोगों के जीवन की सुख, समृद्धि और शांति की तस्वीर अंकित है। और इस सदाबहार शाश्वत वादी के भीतर बराक वैली सीमेंट्स लिमिटेड गर्व से पहाड़ की गोदी में खड़ा है, जिसकी वैली स्ट्रॉन्ग सीमेंट बराक के घर घर में न केवल परिचित है, बल्कि रिश्तेदारी के बंधन में भी बंधा हुआ है। Valley Cement. Valley strong, very strong. মেসার্স বরাক ভ্যালি ইনফ্রাস্ট্রাকচার এর উৎকৃষ্ট উৎপাদন গ্রিন ডাবল এসি ব্লক। আধুনিক ক্ষমতা সম্পন্ন কারখানায় অত্যাধুনিক পদ্ধতিতে নির্মিত গ্রিন ডাবল এসি ব্লক আপনার ঘরকে করবে আরও সুন্দর, মজবুত ও শীততাপ নিয়ন্ত্রিত। গ্রিন ডাবল এসি ব্লক আপনার গৃহ নির্মাণের ক্ষেত্রে আপনার ঘরের প্রয়োজনীয়তা অনুযায়ী বিভিন্ন সাইজে উৎকৃষ্ট পদ্ধতিতে উৎপাদন করা হচ্ছে। উল্লেখযোগ্য, গ্রিন ডাবল এসি ব্লক আগুনে দহন হয় না। গ্রিন ডাবল এসি ব্লক বৃষ্টিতে ভিজে নরম হয় না। গ্রিন ডাবল এসি ব্লক সাউন্ড প্রুফ পদ্ধতিতে তৈরি। গ্রিন ডাবল এসি ব্লক নির্ধারিত পদ্ধতিতে গৃহ নির্মাণে কম খরচে উন্নত মানের সামগ্রী দিয়ে সেটিং করতে হয়। গ্রিন এসি ব্লক গৃহ নির্মাণের ক্ষেত্রে অনেক হালকা, মজবুত এবং পরিবেশগতভাবে ঘরকে সুরক্ষিত রাখে। শীত হোক কিংবা গ্রীষ্ম হোক, গ্রিন এসি ব্লক 12 মাস আপনাকে দিচ্ছে প্রকৃতি সুলভ পরিবেশ ও সুরক্ষা। তাই আপনার ঘরকে আরও সুন্দর, মজবুত, টেকসই ও শীততাপ নিয়ন্ত্রিত ও সুরক্ষিত রাখতে আজই কিনুন গ্রিন ডাবল এসি ব্লক মেসার্স বরাক ভ্যালি ইনফ্রাস্ট্রাকচার, হসপিটাল রোড, শিলচর। দূরভাষ 9560812328, 8845243685, 70991499997, 6000763077। গ্রিন ডাবল এসি ব্লক উৎকৃষ্টতার এক অনন্য উৎপাদন। চা এর জগতে এক অনবদ্য নাম রোজকান্দি চা। স্বাদে গন্ধে ভরপুর তরতাজা রোজকান্দি চা গ্রাহকদের জন্য নিয়ে এলো 1 কিলোগ্রাম, 500 গ্রাম, 200 গ্রাম, 100 গ্রাম, 50 গ্রাম, 25 গ্রামের রোজকান্দি চায়ের মন মাতানো প্যাকেট। এছাড়াও গ্রাহকদের জন্য রয়েছে রোজকান্দি ইয়েলো টি, রোজকান্দি অর্থোডক্স টি, রোজকান্দি হোয়াইট টি, রোজকান্দি গ্রিন টি। গ্রাহকদের চাহিদার প্রতি দৃষ্টি রেখে রোজকান্দি চা কম থেকে কম খরচে সকল স্তরের নাগরিকদের জন্য বাজারজাত করা হয়েছে বিভিন্ন সাইজের প্যাকেটে। অথরাইজ ডিলার রাজেশ ট্রেডিং, প্রেমতলা, শিলচর। তাই তাজা চনমনে তরতাজা চায়ের স্বাদ নিতে হলে আজই কিনুন তরতাজা, স্বাদে গন্ধে ভরপুর রোজকান্দি চা, তৃপ্তির আরেক नाम। समाचारों के अगले चरण में शिलचर विधानसभा केंद्र के अधीन मासिमपुर कुमारपाड़ा क्षेत्र में जिला कृषि विज्ञान केंद्र में बृहस्पतिवार को दोपहर 2 बजे से कृषि सचेतनता सभा तथा गुणगत बीज व दूसरे सामग्रियों का सुचारू प्रदर्शन कार्यक्रम आयोजित हुआ। साथ ही कृषि उत्पादन के क्षेत्र में अहम भूमिका निभाए जाने के कई पहलुओं पर आलोकपात किया गया। राष्ट्रीय संगीत के जरिए कार्यक्रम शुरू किया गया। तत्पश्चात प्रदीप प्रज्वलन व दूसरे कार्यक्रम भी आयोजित किए गए। कार्यक्रम में प्रमुख अतिथि के रूप में बड़खोला के विधायक किशोर नाथ, कछार जिला परिषद के चेयरमैन कंकन नारायण सिकदार व दूसरे हस्तीगण मौजूद थे। कृषि विभाग के वरिष्ठ कार्यकर्ता डीओ राहुल चक्रवर्ती, कुमारपाड़ा जीपी सभानेत्री अपर्णा दास, सह सभापति दीपंकर पाल,
कृषि विज्ञान केंद्र के सीनियर वैज्ञानिक सुरेश चंद्र विश्वास भी कार्यक्रम में मौजूद रहे और अपने मतों का बखान किया। कुल मिलाकर एक आनंदपूर्ण माहौल में यह कार्यक्रम संपन्न हुआ और किसानों को उपज के क्षेत्र में कई पहलुओं के बारे में भी जानकारी दिया गया। दयापुर ग्राम সর্বশেষে আজকে স্যারের হাত দিয়ে আমার জন্য অনুরোধ জানাবো মঞ্চে আসার জন্য। আমাদের কাছাড় জেলার কুমারপাড়া গ্রাম পঞ্চায়েতের সভানেত্রী মহাশয়া, কুমারপাড়া গ্রাম পঞ্চায়েতের আঞ্চলিক পঞ্চায়েত মহাশয় দুজনকে একটা ডাল এই বছর আত্মনির্ভরতা পালস বলে একটা অভিযান চালানো হচ্ছে এবং এই অভিযানের মাধ্যমে আমাদের সাবসিডাইজ অর্থাৎ রেহাই মূল্যে বীজ বিতরণ হবে। প্রতি কুইন্টাল বীজের দাম, বীজের যে মূল্য হবে তার মধ্যে সরকারি রেহাই থাকবে 3000 টাকা করে প্রতি কুইন্টালের মধ্যে। বাকিটা আপনাদের ফার্মার শেয়ার হিসাবে আপনারা সেটা ক্রয় করতে পারবেন। সেই মিশনের অধীনে আমরা বিভিন্ন ডাল জাতীয় ফসল উৎপাদনে আমাদের ডাল জাতীয় ফসল, যেহেতু আপনারা জানেন যে আমাদের জেলা তথা আমাদের রাজ্য পালস ডেফিসিট জেলা বা পালস ডেফিসিট রাজ্য। আমরা আমাদের যে পালসের চাহিদা অর্থাৎ ডাল জাতীয় ফসল মানে ডালের যে চাহিদা আমাদের, সেই চাহিদাটা আমরা নিজস্বভাবে আমরা উৎপাদন করতে সক্ষম হই নাই এখন পর্যন্ত। আমাদের সেই পরিস্থিতি, আমাদের সম্পূর্ণ রাজ্যেই সেই পরিস্থিতি। আমাদের রাজ্য কিন্তু পালস প্রোডাকশনে স্বয়ং সম্পূর্ণ নই। তার জন্য সরকার বিশেষ করে এই আত্মনির্ভরতা পালস অভিযানের মাধ্যমে দুটো অভিযান চলছে, কিন্তু মনে রাখবেন একটা হচ্ছে আত্মনির্ভরতা পালস আর একটা হচ্ছে আত্মনির্ভরতা ওয়েলসিড। ডাল জাতীয় শস্য এবং তৈল জাতীয় শস্য এখনও সম্ভব হতে পারি নাই। আমাদের ভারতবর্ষ এত বিশাল একটা দেশ, এবার আমরা একটা সমস্যায় পড়েছিলাম, যেটা ডাল আর তৈল জাতীয় জিনিস, যেটা আমাদের পশ্চিম এশিয়ার যে যুদ্ধকালীন অবস্থায় হরমুজ প্রণালী যখন বন্ধ করে দিয়েছিল, এই দ্রব্যগুলি আমাদের অনেকটা নাটনি সৃষ্টি হয়েছিল, যার জন্যে আমাদের ভারতবর্ষ যে আমাদের বিশ্বগুরু আমরা বলি মাননীয় প্রধানমন্ত্রীর নেতৃত্বে আমাদের কেন্দ্রীয় মন্ত্রী কৃষিমন্ত্রী শ্রী শিবরাজ সিং চৌহান মহোদয় সবাই এখানে উপস্থিত হয়েছেন। আজকে সেরিমোনিয়াল সিডস অ্যান্ড প্ল্যান্টিং ম্যাটেরিয়াল ডিস্ট্রিবিউশনের উপলক্ষে আমাদের মাননীয় বিধায়ক এবং স্যাররা বিস্তারিতভাবে আপনাদেরকে সঠিকভাবে রোপণ কিভাবে আপনাদেরকে করতে হয় বা কিভাবে আপনারা এইসব বীজকে রোপণ করে আপনারা কিভাবে আয় উন্নত করতে পারবেন, আপনারা আয় পাবেন, এটা আপনাদেরকে বিস্তারিতভাবে বলেছেন।
এবং আমার এই বিষয়ে আপনাদেরকে বিশেষ কিছু বলতে হবেও না, যেহেতু আপনারা এইসব বিষয়ে জানেন। আমি আপনাদের সবাইকে এটাই বলবো কি, আজকে যেসব কিছু আমরা সাহায্য পাচ্ছি, এই সিডস বলেন, প্ল্যান্টস বলেন, এইসব জিনিসকে আমরা যেন সদুপয়োগ করতে পারি। মঞ্চে রয়েছেন জিপি সেবা প্রোগ্রাম। এইভাবে প্রোগ্রাম আমরা এই কেভিকেতে আজ থেকে আগেও অনেকবার আমরা করেছি, অনেকবার এইভাবে প্রোগ্রাম হয়েছে। আমাদের কৃষক ভাইদের জন্য, কৃষক ভাইদের কিভাবে উন্নত করা যায়, উন্নয়ন করা যায়, ওনাদের আয় কিভাবে দুগুণা করা যায়, সেটা নিয়ে আমাদের ভারতের যশস্বী প্রধানমন্ত্রী মাননীয় নরেন্দ্র মোদীজি অনেক প্রচেষ্টা চালিয়ে যাচ্ছে। সঙ্গে সঙ্গে আমাদের আসামের মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহাশয়, উনিও যেভাবে আমাদের আসামের জন্য সর্বাঙ্গীন উন্নয়নের জন্য, শুধু কৃষক ভাইদের জন্য নয়, সমস্ত সেক্টরে যেভাবে উনি উন্নয়ন করে যাচ্ছেন, সেটা আমরা আগে কোনোদিন চিন্তাই করতে পারি। আমাদের চিন্তার বাইরে উনি যেভাবে কাজ করে যাচ্ছে। আজকে আমরা দেখতে পেয়েছি যে আপার আসামে যেভাবে ফ্লাড হয়েছে, বন্যা হয়েছে, সেই বন্যায় উনি কিভাবে জনগণের পাশে দাঁড়িয়ে রয়েছে, কৃষক ভাইদের সামনে দাঁড়িয়ে রয়েছে, সেটা আমরা দেখতে পাচ্ছি। তা আসামকে কিভাবে বিকশিত করা যায়, কিভাবে উন্নয়ন করা যায়, সেটা নিয়ে উনি চিন্তা ভাবনা করে রাত দিন প্রচেষ্টা চালিয়ে যাচ্ছে। আর আমাদের যশস্বী প্রধানমন্ত্রী মাননীয় নরেন্দ্র মোদীজি যে বিকশিত ভারতের যে স্বপ্ন 2047 যে স্বপ্ন উনি নিয়ে এগিয়ে যাচ্ছে, সেটার উপর লক্ষ্য করে আমাদের আসামের মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহাশয় নিরলসভাবে প্রচেষ্টা চালিয়ে যাচ্ছে। স্বাস্থ্য ক্ষেত্রে, শিক্ষার ক্ষেত্রে, তারপরে আমাদের যুবক ভাইদের উন্নয়নের জন্য আজকে যেরকম আমরা অল্প আগে আমরা একটা প্রোগ্রাম থেকে এসেছি, নিযুত ময়না স্টুডেন্টের জন্য, তারপরে আরো অনেক কিছু, সেই সব নিয়ে উনি যেভাবে চিন্তাধারা করে কাজ করে যাচ্ছেন, আসামকে উন্নয়নের দিকে নিয়ে যাচ্ছেন, সেটা আমরা লক্ষ্য করতে পারছি। গত 5 বছরে উনি আসামকে কিভাবে এগিয়ে নিয়ে গেছেন, সেটা আমরা সকলেই লক্ষ্য করেছি। আর এই আগামী 5 বছর আসামকে আরো কোথা থেকে কোথায় নিয়ে যাবেন, সেটা উনিই জানেন। আর আমরা ওনার সঙ্গে রয়েছি, আর আমরা আসামকে ভারতবর্ষের 5টি রাজ্যের মধ্যে সেটাই লক্ষ্য করে আমরা কাজ করে যাচ্ছি। আজকে এখানে প্রায় 106 জনের উপস্থিত হওয়ার কথা, যাদের নাম নথিভুক্ত হয়েছে, যারা এই বীজ বা চারা পাওয়ার আবেদন করেছিলেন। আর অনেকেই এখানে আসেননি বা হয়তো এসেছেন, চলে গেছেন। তো বিস্তারিত কিছু হয়তো আমি এখানে জানিও না, তবুও দু একটি কথা বলবো। আমরা যখন ছোট কালাই চাষ হতো, আর এখনো কিছু কিছু জায়গায় নদীর চর অঞ্চলে কালাই চাষের প্রচলন আছে। আমরা একটু বসেন আপনারা। पिछले शनिवार को अरुणाचल बाजार के रूह कॉम्प्लेक्स के सामने से एक्सप्रेसो नाम के एक छोटे वाहन में 3 दुष्कृतियों द्वारा एक गाय को चोरी करके ले जाया गया, जिसका दृश्य सीसीटीवी पर कैद हो गया। अरुणाचल आउटपोस्ट की पुलिस मामले की छानबीन करते हुए हैलाकांदी जिले में अभियान चलाकर साइफुल हुसैन नाम के एक व्यक्ति को 2 गाड़ियों के साथ जब्त किया है और अरुणाचल थाने में लेकर आए। हैलाकांदी से दुष्कृति सिलचर शहर करीमगंज व आसपास के कई इलाके में गाय चोरी की वारदात को अंजाम दे रहे हैं। खुफिया सूचना के आधार पर पुलिस प्रशासन ने छानबीन के तहत आखिरकार इन आरोपियों को धर दबोचा है। बहरहाल कानूनी कार्रवाई चल रही है।
असम राज्य के श्रीभूमि क्षेत्र में 1,65,00,000 रुपए की बड़े पैमाने पर नशीले सामान जब्त किया गया है। खुफिया सूचना के आधार पे असम राइफल्स के डायरेक्टरेट ऑफ रेवेन्यू इंटेलिजेंस DRI मिलीजुली प्रयास के चलते श्रीभूमि जिले के बदरपुर इलाके से अभियान चलाकर बड़े पैमाने पर इस कार्यक्रम को अंजाम दिया। लगभग 11,130 kg पोपी बीज यानी पोस्त दाना बरामद किया गया, जिसका बाजार मूल्य लगभग 1,65,00,000 रुपए बताया जा रहा है। दूसरे एक अभियान में असम राइफल के कार्यकर्ताओं ने अहम तौर पर इस कार्यक्रम को रूप दिया और तो और बराघाटी सहित उत्तर पूर्वांचल में नशीले सामान की धरपकड़ के क्षेत्र में असम राइफल्स के जवान पुलिस प्रशासन के सहयोग से अहम भूमिका भी निभा रहे हैं। त्रिपुरा राज्य के रघुनाथपुर इलाके से ब्राउन शुगर के कंटेंट के साथ आम जनता के हाथ में पिंटू पाल नाम के एक सरबराहकारी को गिरफ्तार किया गया और लोगों ने पकड़कर पुलिस के हवाले कर दिया। सूत्र के अनुसार विशालगढ़ इलाके में ब्राउन शुगर के व्यापार के दौरान सरबराह किए जाने के दौरान आम जनता ने उसे धर दबोचा। गौरतलब है कि इलाके के कई व्यावसायिक प्रतिष्ठान व दूसरे क्षेत्रों में यह युवक बाइक के जरिए हीरोइन विशालगढ़, रघुनाथपुर तथा आसपास के कई क्षेत्रों में सरबराह कर रहा था। खुफिया सूचना के आधार पर आम जनता ने उसे धर दबोचा। उसके पास से 10,000 रुपया व कुछ सामान भी जब्त किया गया। बहरहाल आरोपियों का सुचारू रूप से न्यायकरण नहीं हो पाई है। আচ্ছা ঠিক আছে। त्रिपुरा राज्य के मोहनसोड़ा कमलनगर इलाके के तेलियामुड़ा इलाके में जिला परिवहन दफ्तर के निर्माण एक बिल्डिंग से गिरकर एक श्रमिक बुरी तरह घायल हो गया। सरकारी बिल्डिंग के 3रे मंजिल से गिरकर यह श्रमिक, जिसका नाम रंजीत दास बताया जा रहा है, बुरी तरह घायल है। बहरहाल इसका इलाज त्रिपुरा अस्पताल में चल रहा है।
कछार जिला प्रशासन की ओर से कछार मेडिएशन फॉर नेशन 3.0 विशेष कार्यक्रम शुरू किया जा रहा है। विचाराधीन मामलों की जल्द से जल्द निर्णय लिए जाने के उद्देश्य को सामने रख यह कार्यक्रम आयोजित किया जा रहा है। अदालत के बाहर पारस्परिक यानी आपसी समझौते के जरिए विचाराधीन मामलों को जल्द से जल्द निष्पत्ति किए जाने के उत्साह व्यंजक कार्यक्रम को कछार जिला प्रशासन ने मेडिएशन फॉर नेशन 3.0 नामांकन कर मध्यस्थता अभियान शुरू किया है। असम राज्य आईन परिसेवा कर्तृपक्ष ASLS के उद्योग से गुवाहाटी उच्च अदालत के मेडिएशन सेंटर के निर्देश के आधार पर कछार जिला आईन परिसेवा कर्तृपक्ष DLS के उद्योग से यह कार्यसूची वास्तवायन भी किया जा रहा है। मुद्दे को लेकर लोगों में काफी खुशी की माहौल है, क्योंकि कई मामला अदालत के बगैर ही लोग आपसी बातचीत व समझौते के जरिए निपटा सकेंगे। समाचारों के अंत में बराक वार्ता की सुर्खियां एक बार फिर। खाटीगोड़ा विधानसभा केंद्र की कालांचोरा टोल गेट संलग्न क्षेत्र में पुलिस प्रशासन ने बड़े पैमाने पर जब्त किया विदेशी शराब, 3 तस्करी आरोप। उड़ाबिल क्षेत्र में लगातार चोरी की वारदात को लेकर लखीमपुर जिले में जारी हुई है नाराजगी के दौर। पुलिस प्रशासन की भूमिका पर लोग व्यक्त कर रहे नाराजगी। शिलचर विधानसभा केंद्र के दिन मासीमपुर कुमारपड़ा जिला कृषि विज्ञान केंद्र में आयोजित हुआ कृषि सचेतनतामूलक सभा। कई पहलुओं पर किया गया आलोकपात। शनिवार को अरुणाचल बाजार क्षेत्र से चोरी किए गए गाय के आरोप में एक व्यक्ति को अरुणाचल पुलिस ने किया गिरफ्तार। असम राइफल्स के जवान तथा पुलिस प्रशासन के सहयोग से श्रीभूमि जिले में जब्त किया गया 1 करोड़ 65 लाख रुपए की बड़े पैमाने पर नशीले सामान। पुलिस चल रही है मामले की छानबीन। अब तक की बराक वार्ता में बस इतना ही। नमस्कार।